మోడల్ 180 నుంచి ఉంటాయి. తర్వాత ఇది వచ్చేసి ఇది 19 మోడల్ 150 నుంచి ఉంటాయి మెషిన్ మోడల్ని బట్టి. ఇది వచ్చేసి మీకు 22 మోడల్. 22 మోడల్ అంటే 2 lakhs నుంచి ఉంటాయి. 22 మోడల్ మిషన్ బట్టి కొంచెం దగ్గరికి రా. ఇది కూడా 22 మోడల్. ఇవి కూడా 2 lakhs నుంచి ఉంటాయి. అంటే మిషన్ బట్టి ఉంటాయి. ఇంకొంచెం మిషన్ కండిషన్ బాగుంటే 220 ఉంటుంది. మిషన్ కండిషన్ తక్కువ ఉందంటే 190 అట్లా ఉంటుంది. అంటే ఇదే ఫిక్స్డ్ రేట్ కాదు, మిషన్ బట్టి మోడల్ని బట్టి మారుతూ ఉంటుంది. ఇది కూడా వచ్చేసి 22 మోడల్. దీని ప్రైస్ కూడా అంతే ఉంటుంది, 2 lakhs నుంచి ఉంటుంది.